네, 안녕하세요. 반갑습니다. 오이캠핑입니다. 우리 캠퍼님들, 캠핑 그러면 좀 떠오르는 게 있지 않을까요? 뭐가 떠오르세요? 저는 캠핑 그러면, 불멍이 그렇게 좋아요, 불멍. 불멍이 제일 먼저 떠오르는데, 우리가 이렇게 지금 이렇게 추운 겨울에는 이렇게 불 쬐고 있으면 등짝이 좀 시리기는 해요. 그래서 가장 이제 불멍하기 좋은 계절이, 꽃피는 춘삼월, 이제 봄이 오면, 이렇게 불 쬐고 있으면 너무너무 따뜻하고 또 군고구마도 구워 먹기도 하고 멍 때리기도 하고 그러는데요. 그래도 일단 어찌됐든 그 재밌고 좋은 불멍을 하려면 뭐가 있어야 될까요? 네, 잘 마르고 잘 타는 장작이 있어야 됩니다. 장작. 그래서 오늘 저희 오이캠핑에서 우리 고객님들, 전국에 계신 캠퍼님들에게 유익한 정보, 장작 정보를 좀 드리려고 이렇게 찾아뵙습니다. 저희 오이캠핑에 지금 두 가지 종류의 그 장작이 들어와 있는데요. 한번 제가 이 화면으로 한번 찾아가서 보도록 할게요. 입고되어 있는 거. 네, 이렇게 보시면 어제 제가 T1으로 가지고 가서 가득 싣고 왔습니다. 지금 이렇게 보시면 그물망 자루에 수익 각구목이 일정한 간격으로 약 30cm 간격, 두께는 3cm 정도 되는 간격이 두께네요. 그리고 길이는 한 30cm 정도 되는 길이로 이렇게 그물망을 담겨 있는데요. 이거 무게는 한 10kg 정도 될 것 같아요. 그래서 뭐 이렇게 한 손으로 같이 쉽게 들을 수도 있고, 뭐 남녀노소 막론하고 다 들고 옮기고 싣고 내리고 할 수 있는 크기로 이렇게 적당하게 잘 되어 있는 것 같아요. 물론 화력도 당연히 좋겠죠. 잘 타고요. 그럼 이거는 부피나 크기가 어느 정도 한 자루가 어느 정도나 되는지 제가 저쪽에 개별로 한번 내려놓고 한번 보여드릴게요. 네, 이거네요. 바닥에 이렇게 눕혀놨을 때 크기는 이 정도 됩니다. 그리고 이렇게 세워놔 보니까 또 이렇게도 나와요. 이렇게 보면 한 30cm 정도 길이에 약 3cm 정도 간격에 무게는 약 10kg 정도. 그래서 남녀노소 누구나 이렇게 쉽게 들을 수 있을 것 같습니다. 제가 두 가지 종류의 장작이 있다고 말씀드렸는데요. 하나는 또 저 안에 매장 안쪽으로 들어가서 포장되어 있는 거 한번 보도록 할게요. 네, 이 또 장작은 지금 이렇게 종이 박스에 이렇게 10kg 단위로 이렇게 좀 담겨 있어요. 이 나무는 수입 각구목이 아니고 국산 참나무를 직접 이렇게 도끼로 이렇게 짜게서 이렇게 떼기 좋게, 그리고 잘 타게 잘 말려놓은 장작입니다. 이거 역시도 길이는 한 30cm 정도 길이네요. 그리고 이제 두께는 보면 각양각색입니다. 뭐 3cm부터 한 5cm 정도 이렇게 되는 두께고요. 길이를 제가 아까 좀 전에 잘못 말씀드린 것 같은데, 길이도 똑같이 수익 각구목과 마찬가지로 한 30cm 정도 되는 길이로 이렇게 박스에 이렇게 개별 포장으로 딱딱 되어 있어요. 그래서 이거는 좀 깔끔하고요. 그리고 또 참나무다 보니까 아무래도 잘 말라서 잘 타고 화력도 좋고요. 그래서 뭐 두 종류가 있는데 당연히 가격은 둘 다 똑같습니다. 얼마냐고요? 잠시 뒤에 알려드리겠습니다. 네, 방금 싹 지나간 거 그거 불멍하는 장면 사진 찍어놨던 거 제가 한번 잠깐 컷도 넣어봤는데요. 장작 가격은 똑같습니다. 박스에 있는 것도 10,000원, 그리고 자루에 있는 것도 10,000원. 내가 이렇게 불떼기 편하고 쉽고 좋아 보이는 걸로 골라가시면 되고요. 장작 구매 관련해서는 저희 오이캠핑 1566-8952 고객센터 전화입니다. 1566-8952로 전화 주시거나 또는 매장에 직접 방문하시면 언제든지 오셔서 사가지고 가실 수 있습니다. 필요하실 때 오시고요. 저희 오이캠핑 또 이제 캠핑 트레일러와 그리고 또 유저분들 캠핑에 또 필요한 것들을 가능하면 다양하게 좀 갖춰 나가고, 또 뭐 AS나 이런 부분들 철저하게 좀 잘 할 수 있는 25년의 오이캠핑이 좀 돼보도록 하겠습니다. 항상 늘 즐겁고 행복한 캠핑 하시고요. 필요하신 거 있으시면 1566-8952 오이캠핑으로 연락 주세요. 감사합니다.